โยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน สันดานจิตชอบเวียนเปลี่ยนเสมอ หมั่นเฝ้าเพ้อหาใหม่ใฝ่กระสัน จะเปลี่ยนรถ เปลี่ยนที่ เปลี่ยนสิ่งอัน แวดล้อมมัน เปลี่ยนเวลา เปลี่ยนอารมณ์ รสของหวานเปลี่ยนแปลงแฝงเจืออยู่ จึงได้ดูเป็นรสที่เหมาะสม เป็นรสแห่งอนิจจังช่างลับลม ไม่รู้ถึงจึงงมว่าเลิศดี ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ ครูบาสังฆะเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุกระจายเสียงวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้เผยแผ่นำธรรมกำสอนสู่ศรัทธาประชาชนร่วมกั๋นในเวลานี้ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางโทรศัพท์ ตางวิทยุออนไลน์ วัดฝายหิน และเว็บไซต์วัดวังสิงห์คำ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำสารธรรมกำสอนแบบฉบับปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสนาหื้อญาติโยมได้ฮับฟังกั๋น ตางเจียงใหม่ ตางละปูน ตางลำปางบางส่วน เฮาก็ฟังกั๋นยามเมื่อเจ๊า ตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมงโดยประมาณ ปี้น้องตี้ฟังสัญญาณจากวัดพระแก้วเจียงฮาย ก็ฟังกั๋นยามเมื่อค่ำยามแลง บางเตื้อก็จะเป๋นเมื่อค่ำยามคืนเน่อ ก็ขออนุโมทนาบุญ ขอบคุณญาติธรรม FC รายก๋าน แฟนๆ รายก๋านทุกท่านทุกคน กู้บ้านกู้จอง ตี้ได้ติดต๋ามฮับฟังเป๋นก๋ำลังใจ๋กั๋นมาโดยตลอด แต่ว่าต้องขอสุมาอภัย สถานีไฟฟ้าดับ ตี้สถานีแม่ข่ายวัดฝายหิน สถานีไฟดับก็เลยดักปิ้งกั๋นไปหมด วันนี้ก็เข้าสู่ภาวะปกติ เจ๊านี้ตื่นเจ๊ามาสภาพอากาศก็เย็นสบายเน่อ อากาศเย็นสบาย ท้องฟ้าแจ่มใส เวลาขณะนี้ 6 โมงป๋าย ก็เป๋นกาละสมัยก๋านตี้เฮาเจ้าข้าตังหลาย จะต้องปฏิบัติภารกิจต่างๆ หน้าตี้ใผหน้าตี้มันเน่อ ตื่นเจ๊ามาก็บริหารร่างก๋ายสัก 5 นาที 10 นาที ยืดเส้นยืดสาย หื้อเอ็นหื้อหยังมันเข้าตี้เข้าตาง อาบน้ำอาบท่าทำกิจวัตรส่วนตั๋ว ไหว้พระสวดมนต์เสร็จ ก็เข้าสู่กิจวัตรประจ๋ำวัน กิจวัตรภารกิจต่างๆ ตี้จะต้องทำ ทำสำรับกับข้าว เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ ตี้จะไปทำก๋านทำงานกั๋น เมื่อคืนเฮานอนบ่ห่มผ้า มันหนาว มายังธรรมตี้ได้บอกเป๋น เปิ้นถามปริศนาปัญหาธรรมกั๋นนะ บางคนนอนบ่ห่มผ้า บางคนก็ขี้บ่ล้างก้น อันว่านอนบ่ห่มผ้าก็คือจะนอนก็นอน บ่ไหว้พระสวดมนต์ บ่เอาคุณป้อคุณแม่ ปิตามารดา ครูบาอาจ๋ารย์ปกห่ม บ่เอาคุณพระพุทธพระธรรมพระสงฆ์เป๋นสรณะ อันเนี้ยก็เลย จีวิตความเป๋นอยู่ จิตใจ๋ก็เลยจะห้าวจะหยังไปพ่อง เมื่อเจ๊ามาก็เหมือนกั๋น ตื่นเจ๊ามาทำกิจวัตรส่วนตั๋วแล้วก็ไหว้พระนบธรรมเหียกำ เอาสิ่งตี้เป๋นมังคละเป๋นมงคลเข้าสู่ต๋นสู่ตั๋วเฮา นั่งผ่อตั๋วเก่า นั่งกึ๊ด พิจารณาผ่อ เออ ตะวาตี้ผ่านมาจ๋นหลับลุกมาบ่าเดี่ยวนี้ เยียะหยังพ่อง เป๋นสิ่งตี้ดีมีประโยชน์ก่อ หรือว่าทำอะหยังตี้มันพลาดมันพลั้งไป วันนี้จะได้แก้ไขหื้อมันดีขึ้น ปรับปรุงสิ่งตี้มันขาดมันบกพร่องไป เสริมเติมสิ่งใหม่สิ่งตี้ดีเข้าไป เหมือนอย่างเฮาเยียะกิ๋น เออ ตะวาแก๋งผักกาด ฮู้สึกว่ามันเก็มไปหน้อย วันนี้ก็ลดเกลือลง ลดน้ำป๋าลงพ่อง หรือฮู้สึกมันเผ็ดไปหน้อย ก็ลดพริกลง ปรุงหื้อมันเข้าตี้ เหมือนอย่างจีวิตคนเฮานั่นแหละ ฉะนั้นฝากไว้กับญาติโยมในยามเจ๊าวันนี้เน่อ นำไปกึ๊ดพิจารณา เสร็จภารกิจจะออกบ้านออกจอง ขับรถขับรา ก็ขอหื้อมีศีล มีธรรม มีสติ มีธรรมะกำกับต๋นกำกับตั๋วเน่อ จะไปฟั่ง จะไปฮีบ จะไปห้าว ก็ก้อยกึ๊ดพิจารณาไป ตี้สำคัญหลักธรรมะใจ๊ตลอดเวลาก็คือสติสัมปชัญญะ สติคือความระลึกได้ สัมปชัญญะก็คือความฮู้ตั๋ว ระลึกอยู่เสมอว่า เออ มือก่ำลังก๋ำพวงมาลัยรถ ตี๋นก่ำลังเยียบเบรกเยียบคลัตช์ สมองก่ำลังกึ๊ดอะหยัง เวลานี้ก่ำลังเยียะหยัง ฮู้ตั๋วอยู่ตลอด รับรองปลอดภัย 1,000,000% ฝากไว้กับญาติโยมในเจ๊าวันนี้ ก็วันนี้ก็มาฟังกั๋นต่อในเรื่องของกำพร้าสุรินทกุมาร ตี้ตุ๊ลุงได้เตสน์เตสนาหื้อญาติโยมศรัทธาเฮาได้ฮับฟังกั๋นผ่านไป 11 ต๋อนละเน่อ 11 ต๋อนละ ถ้าเป๋นผูกก็ผูกตี้ 9 เข้าไปละ วันนี้ก็จะไปต๋อนต่อไป เรื่องราวในต๋อนตี้แล้วก็มาเถิงตี้ก๋ำพร้าสุรินทกุมาร หลังจากตี้ได้แก้ววิเศษจากป้อพญานาค คือแก้วทิพจักขุ แก้วแก่นนี้สืบเจ้นมาเจ้นปิต๋ามารดาปู่ม่อนย่าม่อนละ ป้อพญานาคก็มอบหื้อกับสุรินทะ แล้วก็บอกคุณสมบัติของแก้วแก่นนี้หื้อสุรินทะได้ฮู้ ว่ายามลูกใค่ฮู้ใค่หันตี้ไหนจะใด สามารถเอาแก้วแก่นเนี้ยมาส่องผ่อก็จะฮู้ แล้วก็กึ๊ดใจ๋เอา สุรินทะก็เอาแก้วทิพจักขุมาส่องผ่อว่าแม่อยู่ตี้ไหน เป๋นจาใดพ่อง ก็ปรากฏว่าได้หันแม่สามาวดีปู๊น อยู่ตี้เมืองปุระนครกับป้อ มีความสุขบานหวั่นใจ๋ดี หันจาอี้ก็ดีใจ๋มาพ่อง แต่ว่าก็ต้องไปผ่อไปกวย ไปหาแม่อยู่ดี ก็อำลายังป้อพญานาคแล้วก็ศรีภริยา เปื้อตี้จะไปเซาะไปตวยหาแม่ เรื่องราวจะเป๋นจาใด ติดต๋ามฮับฟังกั๋นไปในก๋ำพร้าสุรินทกุมารในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ปากั๋นเล่าถ้าดาฟังยังรัสธรรมเตสนา ก๋ำพร้าสุรินทกุมาร ลำดับก๋านมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อเจ้าหนอดลากุมารบุญสมปานมากกว้าง เป๋นเจ้าจ๊างบาดาลได้ของเจียงคานหน่วยแก้วงามเลิศแล้วรัตนา จึงเอามาเล็งส่องตี้หน้าป่องเบ่งจร ก็หันสายสมรแม่เจ้างามแล้วเล่า สามาวดี เสวยปุรีเสพสร้างในเมืองกว้างปุระนคร บ่อาวรณ์ไม่มาด เจ้าน้อยนาฏก็ยิน เจ้าน้อยนาฏบุญมียินนินดีนักแก่ น้ำต๋าแผ่ลามไหล แล้วเรียวไหว้ขาบไหว้เต้ายศใหญ่นาคราชา ขออำลาคืนสู่ในตี้อยู่แห่งต๋นก็มีหั้นแลนา โส โพธิสัตโต อันว่าโพธิสัตว์เจ้าสุรินทกุมาร ลาเต้าผู้บานยศอาจ เถิงผาสาทหอคำ จึงไขกำต่อถอยกับนางยอดซอยเตวี ว่าดูราสายสาลีเหยหนอดเนา จะขอลาเจ้าไปหาป้อแม่แลนา เมื่อนั้นสุรินทกุมารหน่อโพธิญาณบุญหนา กัญโญธามวลหมู่ส่งเจ้าสู่สุดตาง เจ้าบุญขวางก็มาน้อมไหว้อธิษฐาน จิตใจ๋หื้อมั่นแล้วก็รีบดันลงสู่ ดันต๋ามหูหลืบธรรมอันมีน้ำเย็นใส ได้เอื้ออึดใจ๋ก็ออกผดมานอกเมืองคน ส่วนว่าต๋นหนอเนาก็มา รอดตี้เก่าดีหลี คือโบกขรณีกว้างใหญ่ ตี้มีสองหน่อไทยบุญนาจ้วยฮักษาธรรมไว้ คือเจ้านาฏไทย อุกานาฏไทย อสุภกุมาร คือเจ้านาฏไทย อสุภกุมาร แล้วสองหน่อไทยกุมาร คือเจ้านาฏไทย อสุภกุมาร เกิดดงดานป่าเซา อันเป๋นลูกเต้างัวป่า และเจ้าหน่อลาพรหมกุมาร ลูกยักษ์ผ่านป่ากว้ากว้าง จ้วยอยู่สร้างสมปานกั๋น โพธิญาณมาฮอด สองเจ้ายอดบุญนา ก็ใค่จะกล่าวอู้ว่า เฮาเฝ้าอยู่ปากถ้ำเมินนักล้ำหลายวัน เตี้ยงบ่หันปี้เจ้าเตียวไต่เต้าขึ้นมา ลอยว่ามรณาดับขาดต๋าย เมียนจาติบาดาล บุญสมปานจ้วยกำ จึงล่วงล้ำตางผ่าน สามกุมารยอดซอยต่างกล่าวถ้อยนานา แล้วก็ปากั๋นจอดต่อเต้ารอดยามวัน เสียงจานั้นกล่าวถ้อยมีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา ตี้นี้จักวรรณนาจะเล่าเถิงพญาเจ้ายศอาจสิริมิถิราชราชา อันเป๋นปิต๋าป้อเจ้านางหน่อเนาสามาวดี เสวยปุรีใหญ่กว้าง นามกล่าวอ้างไว้ว่าปุระนคร ใจ๋อาวรณ์ไหม้เดือดอยู่บ่เหือดคืนวัน ย้อนใจ๋ผันข้างคอยกับหลานน้อยแก่นไทย ดังกล่าวไว้ปายหลัง อัฏฐะยังไปแจ้งพระจิ่งแสงเตสนา ว่าภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าบำเป็งธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อนิทาน ส่วนเต๊าผู้บานยศอาจยินกำนางนาน้อยนาฏมากล่าวหื้อฮู้ข่าวหลานต๋น ใจ๋เวบนสายสั่นสะต้านสั่นลั่นหัวใจ๋ น้ำต๋าไหลบ่เหือด ตุ๊กข์ไหม้เดือดคืนวัน ย้อนใคร่หันหลานน้อย ใจ๋เศร้าซอยเมาเวียน ข้าวน้ำกิ๋นบ่ลง กลืนเป๋นผงเป๋นกาก ใคร่ต้นใคร่ฮากนานนำ ย้อนหลงกำสนส่อ ตุ๊กข์จิ่งปอถมนา จักหลับต๋านอนจอด ก็กึ๊ดฮอดเถิงหลาน ทรมานตั๋วเก่า หื้อหม่นเศร้าเสียสี ย้อนกึ๊ดบ่ดีแต่ไท้ บาปจิ่งไล่มาหา สันใดจากูนี้ ตุ๊กข์เสี้ยงตี้เหลือใจ๋ เป๋นเต๊าใหญ่ธานี สมบัติมีล้ำยิ่ง สรรพสิ่งของใจ๊ เงินบาทไตคำค่า กูบ่นาใคร่ได้ ใคร่หันหลานไท้คนเดียว เต๊าจะเหลียวบ่จะเรียกเสนากล้า เตียมใจ๋จุว่าจุงตี๋ ก๋องใจ๋เป่าฮ้องไปทั่วต๊องปลา หื้อเสนามวลหมู่มาพร้อมอยู่จอมกั๋น แล้วเร็วปันแต่งห้างยังมาจ้างรถราชตั๋วองอาจเจียงคาน อันจะนานสอนง่าย แล้วยกย้ายนำมา ตกแต่งดาพร้อมไขว้ ของกิ๋นใจ๊เจียงจีน คนเตียวตี๋นอาจกล้า เสนาม้าฮึกหาญ ตั๋วจะนานอาจอ้าง กวานตี๋นจ๊างมงคล เป๋นรีปนไว้ถ้า อย่าได้จ๊าสักกำ จักไปนำเอาหลานในหิมพานต์ป่าเศร้า ปอกสู่เต้าเสวยเมือง เสนาเรืองผู้เฒ่า อำมาตย์เก๊าต่างต๋า กั๋นมีอาชญาปงขาด ก็อภิวาทวันตา รีบขึ้นมาบ่จ๊า มาพร้อมหน้าเตียวไว ไห้ก้องใจ๋ดังก้องสนั่นต้องปาลา เจ้าประจาไพร่ราชเสนาอาชมวลหมู่ กั๋นได้ฮู้สัญญา ก็รีบมาบ่จ๊า มาพร้อมหน้าบัดเดี่ยว คือเสนาเตียวอ่านหมื่น บ่เกยตื่นสงคราม เกยล้องจามผาบสู้ บ่ห่อนฮู้ถอยหนี สองมือมีหอกดาบ เลื่อมมะมาบต่อต๋า เสนาม้าเป๋นหมู่ ยืนเรียงกู่อยู่เป๋นสาย จ๊างปังปายเผือกแก้วงามเลิศแล้ว เจ็ดตั๋วศัตรูกั๋วจุผู้ เกยผาบสู้ผจญ ตั๋วนึ่งจื้อฝนแสนหา ตั๋วนึ่งจื้อผาบป่าหิมวัน ตั๋วนึ่งจื้อตะวันพับดาว ตั๋วนึ่งจื้อเต๊าผาบฟ้า ตั๋วนึ่งจื้อผาบนาปัทวี ตั๋วนึ่งจื้อพยาธิหนีหายขาด ตั๋วนึ่งจื้อศัตรูขยาดเกรงกลัว จ๊างเจ็ดตั๋วองอาจ เป๋นจ๊างราชมงคล เกิดเตียมต๋นเต๊าเจ้า ต๋นเป๋นเก๊าปาลา กั๋นเสนายศอาจ ห่างรถราชม้าจ๊าง พร้อมจุอย่างนำหน้า ตกแต่งดาพร้อมไขว้ ก็เร็วไวขาบไว ต๋นเต๊าไท้ปาลา ก็มีหั้นแลนา เมื่อนั้นพญาสิริมิถิราชราชา กั๋นเสนาแควนใจ๋ มาขาบไวทูลสา ก็เสด็จมาย้ายบาทจากผาสาทหอคำ กับนางบุญนำหนอดเนา งามบ่เศร้าเตวี เสด็จขี่บนจ๊างตั๋วเอกอ้างมงคล ส่วนว่าต๋นหนอดลางามเงื่อนฟ้า สามาวดีราชบุตรีบุญกว้าง ก็ขี่จ๊างตั๋วกล้า นำไพร่ฟ้าญิงจายโยธาหลายมวลมาก ออกไปจากเวียงใจ๋แล้ว เร็วไวไปนา ลัดเข้าป่านิคมคามรี ปนลามจะจืดฝุ่นฟุ้งมืดบังบน เสียงรีปนโห่ฮ้องสนั่นก้องแดนไกล สัตว์ดงไพรน้อยใหญ่แตกตื่นไขว้สะสน พ่องวิ่งยนต์หายกว่า หนีเข้าป่าหายไป เสียงกลองใจ๋บ่ขาด จอดตุงวาดใหญ่ใหญ่ เข้าดงไพรป่าไม้ กั๋นค่ำในก็ยังจอด กั๋นแจ้งรอดก็เตียวไป หนตางไก๋บ่โหด หลายร้อยโยชน์กั๋นนา ลัดข้ามป่าปูดอยไก๋ จ้อยวอยเถื่อนธรรม ลัดข้ามน้ำนาตี จับลางตี๋ก็ข้ามห้วยเหว หลิ่งจ้วยผาจาน ได้ 20 วันจวบไขว้ ก็ปะใส่โบกขรณี จตุรัสมีสี่แจ่ง ดังคนแต่งดูงามดอก บัวจามออกถี่ ดอกบ้านกลี้ เล่นอยู่ไปมา ต๋นราชายศยาว ผาบแผ่นดาวปารา ก็หื้อเสนามวลหมู่ จอดทัพอยู่เซานอน เถิงวันอ่อนผู้เจ้าก้อยไต่เต้าพายผัน ก็มีหั้นแลนา ตี้นี้จักวรรณนา จะเล่าเถิงเจ้าหนอดเนา สุรินทกุมาร หน่อโพธิญาณบุญใหญ่ นับแต่ได้เจียรจากยังเมืองนาคบาดาล เถิงสถานเขตห้องโค้งเขตต้องเมืองคน ก็มีสองต๋นหน่อเนา อันอยู่เฝ้าโบกขรณี คือเจ้าบุญมีอสุภะหน่อน้อย และเจ้ายอดซอยพรหมกุมาร จ้วยสร้างสมปานแผ่กว้าง ตี้จิ่มข้างหนองใหญ่ หลายวันไขว้เติงตัน ยังมีวันนึ่งไส้ เจ้าหน่อไท้บุญนา ได้ยินเสียงดังมาโห่ฮ้องสนั่นก้องดงตัน ก็จวนกั๋นไปผ่อ ยื้อต๋าร่อหันไก๋ หันจ๊างใจ๋ตั๋วกล้า มีไพร่ฟ้าประจา หมู่เสนาเตียวตี๋น คนเตียวดินหลายหลาก รถเกวียนหากใหญ่หยาบ บนจ๊างปายตั๋วกล้า มีเจ้าฟ้าสองต๋น เจ้าต๋ามนสันถี หื้อเสียงตี้สังกา ก็หันมารดาแม่เต๊างามอาขาว สามาวดี ปีติมีลำล้น เมื่อหันต๋นแม่เจ้า ก็รีบไต่เต้าผันผาย สองมือผายผัน สองมือตันขับไว ส่วนนางนาฏไท้บุญนา เมื่อหันบุตต๋าลูกเต้า นางก็เข้ากอดไว้ แล้วร้องไห้ผะผ่าวลวด ลวดสยบเต้าต๋ายไป เสนาน้อยหนุ่มเฒ่าปากั๋นเฝ้าตกยา ก็ปิ๊กฟื้นมาดังเก่า ส่วนโพธิสัตว์เจ้าบุญนา ก็ใค่จะตอดถ้อยโดยกำจื้นจ้อยปิญา ว่าสันใดจาแม่ไท้ จึ่งจักได้เจียรจากลาละพรากดงตาล ปี๋คืนวันล่วงแล้ว ข้าลูกแก้วเซาะหาต๋ามมัคคาป่าไม้ เซาะเสี้ยงไขว้ดงนาบุญได้จา แต่ไท้มาจวบไขว้โป่งปาน หื้อปะกั๋นแถมเล่า นางหน่อเนาสามาวดี ก็ไขว่าตี้ บอกกล่าวตั้งแต่เก๊าสุดปาย โดยปริยายหลายแหล่ บ่เว้นแว่บทใดต่างจากใคร ถ้วนตี้สองเจ้ากรี้เจยบานเจยจม อภิรมย์จมจื้น ปีติตื่นยินดี ลืมเครื่องขีหม่นเศร้า แต่ก่อนเก่าหนหลังก็มีหั้นแลนา ตถา เตจะนา สุวัณโณ สุพันติ ดังนี้เป๋นเก๊า ตะตา ในกาละนั้นเล่าไส้ คนน้อยใหญ่ญิงจาย เสนาหลายหนุ่มเฒ่าหันหน่อเนา ปุทธามีก๋ายางามอาจ พรรณพิราชเหลือหลาย คนญิงจายโลกหล้าได้ลุ่มฟ้าโลกา ใผบ่หนาเปียบได้ ต่างขับไหว้สาธุก๋าน ส่วนเต้าผู้บานยศใหญ่ หันหลานไท้บุญนา โสมนัสสาจื้นจอย จะกล่าวถ้อยนานา ว่าเป๋นบุญหนาจาติแล้ว ปะหลานแก้วปุทธังกูร นับเป๋นบุญประเสริฐ ปาหื้อเกิดสวัสดี ขอพระบุญมีหน่อเนื้อ ไปสืบเจื้อแตนสาย ไปเป๋นนายนำหมู่ หื้อได้อยู่ตี้ข้า หื้อประจาน้อยหายต่ำก้อยมองผ่าน หน่อโพธิญาณบุญใหญ่ ก็จะไขต้านต่อ ออกปากร่อเจียรจา ว่าข้าแด่อัยยิกาธิราช ข้าบ่ใจ้จาติวงศา บ่ใจ้หลานต๋าผู้ใหญ่ อันมักใฝ่เสวยเมือง ข้ายินเคืองหลายหลาก ตั๋วข้าหากกำพร้า หาปิต๋าบ่ได้ ตุ๊กข์ยากไร้นำนา หากจักเอาข้าเข้าไป เมืองจักได้วินาศ ข้าขอราธนาอัยยกาปู่เจ้า ป่อยสู่เต้าเมือเมืองแด่เต๊อะ อัฏฐะ ในกาละนั้นเล่า ต๋นเต้าเจ้าธิราช ก็หื้ออำมาตย์ผู้ใหญ่ หาดอกไม้เตียนคำ ใส่ขันน้ำมาไกล นบน้อมไหว้ปู๋จาแล้ว ใค่จ๋าโอกาสว่า ข้าแด่พระบาทหน่อเนื้อ อันเป๋นเจื้อขัตติยวงศา ข้าขออาราธนาหน่อเนา ไปเป๋นเจ้าหน่อเวียงใจ๋ หื้อไพร่ไตหนุ่มเฒ่าสุขย้อนเจ้าจุคนคน แด่เต๊อะนา เมื่อนั้นเจ้ากุมารยอดสร้อย ก็ตอบถ้อยไขจ๋าว่า ตั๋วข้าบ่ไปอยู่เวียงใจ๋ ต่างเตศอยู่ประเทศแดนไก๋ อยู่ดงไพรในป่ายังดีกว่าในเมือง บ่ขีเคืองต่ำก้อย อยู่จื้นจ้อยเจยบาน เสนาหารผู้ฉลาดก็อภิวาททูลลา แล้วรีบไหว้สาบอกกล่าวต๋น ก็อภิวาททูลสา รีบไหว้สาขาบไหว้บอกกล่าวต๋น ต้านเต้าพญาก็มีแลนา เมื่อนั้นพญาสิริมิถิราชราชา กั๋นเสนาบอกกล่าวต๋น ต้านเต้าก็จะใค่หื้อนางนาฏไท้บุญมี แม่หน่อมุนีตี้ไหว้ไปจะใค่ต้านต่อ ออกปากร่อกำจ๋า หื้อบุตต๋าหน่อเนาไปเป๋นเจ้าเสวยเมือง นางบุญเรืองยอดสร้อยก็ปากถ้อยกำหวาน ขอบอกหวานจะใจ๋พระตี้ไหว้สัพพัญญู ยินอินดูต๋นแม่อันมาแผ่จะใค่ น้ำต๋าไหลอาบเบา เจ้าหน่อเนาปุทธา พิจารณาลืมเล่าว่า กั๋นกูบ่เข้าไปหาเสวยปาลาแล้วไส้ อันว่านางนาฏไท้มารดา จักเคืองกาต่ำก้อย ตุ๊กข์เศร้าสร้อยหมองผาน หน่อโปธิญาณบุญใหญ่คะนิงไขว้นะ นำก็ฮับขันคำดอกไม้แห่งต๋นต้าวไท้ราจา จุมเสนาหนุ่มเฒ่าอำมาตย์เก๊าแก่เมือง โยธาเรืองจุผู้ต่างพร่ำฮู้เล็งหัน เข้าปากั๋นโห่ฮ้องสนั่นกองดงตันก็มิงหันแลนา เมื่อนั้นเจ้าสุรินทะกุมาร บุญสมปานมากเต้ากั๋นฮับเป๋นเจ้าเวียงใจ๋ เจ้าก็มีใจ๋บอดแล้วยังนางแก้วสีทลา ราชธิดานาคนามอยู่เมืองต่ำบาดาล หน่อโปธิญาณกึ๊ดแล้วก็ลาแม่แก้วบุญนา อัยยกาปู่เจ้าแล้วจ๋าต้านเล่า ต๋ามมีกั๋นยามดีมาไขว้พระตี้ไหว้ปุทธา รีบไกลกล้าไปสู่สระน้ำอยู่บัดเดี่ยว น้ำวังเขียวป่ากว้างตี้จิ่มข้างดอยจันทน์ แล้วเรียวปันสู่น้ำเลาะหลืบทำเรียวไว แล้วผดไปข้างขอกออกสู่นอกบาดาล หน่อโปธิญาณบุญใหญ่รีบไกลกล้าเตียวตองไปสู่ห้องเวียงใจ๋ แล้วเรียวไวขาบไหว้ต๋นต้านเต๊าไท้นาคราจา ไขขีญาบอกเล่าตั้งแต่เก๊าสุดป๋าย ด้วยปริยายบ่น้อย เต้ายอดซอยบาดาลก็จะขานต้านต่อกับเจ้าหน่อปุทธา ว่าสาธุดีดี จุ่งเอานางบุญมีเมียมิ่งอันฮักยิ่งดั่งใจ๋ ปากั๋นไปเตี้ยงเต๊า ไปเป๋นเจ้าเสวยเมือง หื้อรุ่งเรืองไปหน้า ลือทั่วฟ้าปัทวี เจ้าปุรีกล่าวแล้ว หื้อเสนาแก้วเตรียมใจ๋ เอาตะไหลคำมา แล้วใค่จะบอกเล่าว่าเป๋นของเก่าเดิมตี้ แม่นเครื่องขีหม่นไหม้ เจ็บป่วยไข้นานหาย หรือคนต๋ายพรากหน้า บ่ตันกว่าเอาไปเผา เจ้าจุ่งเอาน้ำใสกิ๋นตา เจ้าจุ่งเอาน้ำใสกิ๋นตาใจ๊ต๋ามราย อันคนต๋ายไปแล้วจักกราดแก้วคืนมานั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ก๋ำพระสุรินทกุมาร ต๋อนตี้ 12 ก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นไปจบแหมต๋อนนึ่ง อันเป๋นต๋อนตี้ 12 วันพูกก็คงจะอวสานแล้วในเรื่องของก๋ำพระสุรินทกุมารเน่อ ก้อยติดต๋ามฮับฟังกั๋นไป เรื่องราวสารธรรมกำสอนก็มีนัก เปือกปี้ก็มีหลาย ก้อยผายผันแกะก้อนไก๊ แล้วก็เก็บเอาอันตี้เป๋นสาระ ตี้เป๋นประโยชนะ เอาไปใจ๊ไปปฏิบัติในก๋านดำเนินจีวิตประจ๋ำวันเน่อ ในต๋อนนี้ครอบครัวอันใหญ่ก็จะเป๋นครอบครัวตี้อบอุ่นละ หลังจากตี้ได้ปัดได้พรากกั๋นไปต๋ามกรรมวิบาก แม่สามาวดี หลังจากตี้มีลูกมีเต้า ลูกบ่มีป้อ ป้อพญากั๋วอับอายขายหน้าเนรเทศ ใส่แปไหลไป จ๋นกระทั่งไปเกิดลูกเกิดเต้า ลูกเต้าก็เป๋นต๋นบุญ แล้วก็ไปผจญกรรมวิบากต่างๆ ล้มลุกคลุกคลาน ไปปบไปปะ ตึงฤๅษีพ่อง ไปปบไปปะนาคน้ำบาดาลในป่าเขาลำเนาไพร ในต๋อนนี้ก็เกือบตี้จะป๊นขอดละ ป้อพญา แม่พญาก็ปิ๊กมาอยู่บ้านอยู่เมือง แล้วก็มาเล่าหื้อป้ออุ๊ยป้อพญาฟัง คือพญาสมิทธิราชได้ฟัง แล้วก็ก่ำลังปากั๋นเปื้อจะไปกราบเจิญเอายังสุรินทะเข้าบ้านเข้าเมือง เปื้อหื้อมาเป๋นเจ้าบ้านเจ้าเมือง ทีแรกสุรินทะก็บ่ใค่ฮับ แต่ว่ากึ๊ดไปกึ๊ดมาบ่ฮับเน่อ แม่ก็จะตุ๊กข์ทรมาน แล้วก็ผ่อย้อนหลังไปมันเป๋นบุพกรรม เฮาถ้าจะป๊นกรรมวิบากละ คงจะได้อยู่สุขสำราญกับครอบกับครัว กับแม่เป๋นเจ้า ก็เลยฮับเอาขัน แล้วป้อพญาสิริมิถิราชแห่งเมืองปุระนคร อันเป๋นป้ออุ๊ย ก็จะได้ยกทรัพย์สินสลิงคารสัมปติ หื้อได้ปกครอง และต๋อนนี้ตางสุรินทะกุมารก็มาหวนกึ๊ดเถิงผู้ตี้อยู่เคียงข้าง ผู้ตี้มีบุญมีคุณ ก็คือลูกสาวพญานาค ก่ำลังจะขอลาป้อและแม่ เปื้อตี้จะไปฮับเอาลูกสาวพญานาค ไปขอลา ไปบอกข่าวสารป้อพญานาค ตี้ได้มอบของดีของวิเศษหื้อ เรื่องราวจะเป๋นจาใด เจิญนาบุญศรัทธาเฮาเน่อ ก้อยถ้าติดต๋ามฟังไปในต๋อนสุดท้าย ต๋อนอวสานในวันพูกนี้ ถ้าไฟบ่ดับเน่อ ถ้าภารกิจยังบ่มี ก็กำพร้าสุรินทะกุมารก็จะอวสานในวันพูกนี้แล้ว เจิญศรัทธานาบุญเฮาเน่อ ติดต๋ามถ้าฟังกั๋นไป วันนี้ตุ๊ลุงก็ขอโป๋งวางไว้เพียงเต้าอี้ก่อน เข้าสู่โหมดต๊ายรายก๋านตี้เฮาได้ปฏิบัติกั๋นมา ในต๊ายรายก๋านก็จะได้อู้ได้เอ่ยได้จ๋า สนทนาธรรมยามเจ๊ากับญาติโยมศรัทธา ส่วนปี้น้องตางเจียงฮาย บ่ใจ้เป๋นยามเจ๊าเน่อ ของปี้น้องเจียงฮายเป๋นยามเมื่อค่ำละ วันก่อนก็มีญาติโยมโทรมาขอ ตางเจียงฮายเปิ้นเอาธรรมแหมเรื่องนึ่ง เพราะว่าตี้เจียงฮายนั้นจะเป๋นเทปเน่อ บ่ได้เป๋นรายก๋านสด ญาติโยมมาฟังเรื่องหมาเก้าหางใค่ได้คาถา ฮิโล โทรเข้ามาถาม ก็เลยบอก โอ้ อันนั้นมันเป๋นเทปเน่อ ตางเจียงใหม่นี่แหมเรื่อง ก็เลยอู้จ๋ากั๋น ถึงแม้จะเป๋นเทปเป๋นหยัง ปี้น้องญาติโยมตางเจียงฮายก็โทรเข้ามาได้เน่อ คือมาก๋ำลังใจ๋ มาแจ้งสัญญาณตางปู๊นเป๋นจาใดพ่อง ฟังชัดกาบ่ชัดกา ม่วนบ่ม่วนจาใด ก็โทรมาหื้อ มาแสดงความคิดเห็น มาอู้มาจ๋ากั๋นได้เน่อ ก็จะได้นำเรียนไปตางต้านผู้อำนวยการสถานีวิทยุของวัดพระแก้ว จังหวัดเจียงฮาย เปิ้นก็จะได้ไปปรับปรุงตางเจียงฮายตวยเน่อ วันนี้ก่อนตี้จะจบ ก่อนตี้จะเปิดหน้าไมค์หื้อญาติโยมศรัทธานาบุญตังหลาย ก็มีข่าวฝากประชาสัมพันธ์มา ในวันตี้ 27 ตุลาคมเน่อ จะเจิญเจริญปอนญาติโยมศรัทธานาบุญ ร่วมโมทนาบุญสมทบทุนตอดกฐินสามัคคี ของมหาวิทยาลัยเจียงใหม่ ตี้จะได้นำไปตอดถวาย ณ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่เน่อ ในวันตี้ 27 ตุลาคม ป๋ายเดือนเนี่ยออกพรรษาแล้วบ่กี่วัน เปิ้นก็จะตอดแล้วเน่อ ต้านผู้ใดมีเจตนาศรัทธา ใค่ฮ่วมบุญกุศลกฐินสามัคคี โดยเฉพาะเฮาได้ฟังน้ำฟังธรรมก็เพราะมีสถานีเน่อ เจิญญาติโยมไปฮ่วมกิ๋นฮ่วมตานต๋ามจิตเจตนาศรัทธา นักพ่องน้อยพ่องต๋ามฐานะต๋ามหลักฐานเน่อ ไปฮอมกั๋นได้ตี้วัดฝายหิน หรือจะฝากตุ๊ลุงไปก็ได้ บ่สะดวกไปก็โอนเข้ามาตี้ตุ๊ลุง หรือว่าได้มีโอกาสมาตี้วัดวังสิงห์คำก็มาฝาก จะได้นำรวบรวมไปถวายตานหื้อต่อไป แล้วก็ตี้วัดหนองก๋าย ต๋ำบลสันป่ายางก็จะมีกฐินเช่นเดียวกั๋น แต่จะเป๋นวันใดนั้น เปิ้นยังบ่ได้แจ้งมาเตื้อ ตุ๊ลุงก็เลยบ่ได้ฮู้ก๋ำหนดวันตอดถวาย คราวก่อนบอกไปว่า หากว่าฟังอยู่ ตางเจ้าหน้าตี้วัดหนองก๋าย เมตต๋าได้ส่งลายก๋ำหนดก๋านเข้ามาหื้อกำเน่อ ก็จะได้น้อมนำมาประกาศประชาสัมพันธ์หื้อญาติโยม เพราะอะหยัง เพราะว่าสถานีมีพระคุณต่อตุ๊ลุง ถ้าบ่มีสถานีตุ๊ลุงก็บ่ได้ปะศรัทธา ศรัทธาก็บ่ได้ฟังธรรม อันเนี้ย เฮาก็ต้องจ้วยเปิ้นอาสาเปิ้งอาศัย อันใดตี้จะจ้วยได้ก็จ้วยกั๋นไป ขอเมตต๋าตางวัดหนองก๋ายตวยเน่อ ได้ส่งลายก๋ำหนดก๋านมาหื้อกำกิจกรรมของตางวัดตางสถานี ตี้วัดวังสิงห์คำก็จะมีงานทำบุญตอดกฐินเช่นเดียวกั๋นเน่อ ในวันตี้ 4 พฤศจิกายน วันอาทิตย์ตี้ 4 พฤศจิกายน โดยเมตต๋าบารมีของต้านอาจ๋ารย์วารินทร์ บัววิรัตเลิศ พร้อมคณะศิษย์หลวงปู่ ก็จะได้นำกฐินมาตอดถวายตี้วัดวังสิงห์คำ ขอเอิ้นเจิญจวนญาติโยม ญาติธรรม FC แฟนรายก๋านเฮา ได้ร่วมสมทบก๋องละ 299 บาทเน่อ ฮ่วมสมทบกฐินตวยเปิ้น เปื้อนำไปเป๋นก๋องทุนในก๋านรื้อถอนก่อสร้างกุฏิสงฆ์ของวัดเป๋นลำดับไป แต่คืนนี้ไปเตสน์เตสนางานศพของแม่อุ๊ยหม่อนปั๋น ขาวน้อย เมียของป้ออาจ๋ารย์ป้อหนานขัน ตี้ได้เถิงแก่กรรมไป ตั้งศพบำเพ็ญกุศลตี้วัดป่าติ้วดอยสะเก็ด แต่คืนนี้ก็มีญาติธรรมหลายต้านหลายคนไปฮับฟัง แล้วก็ได้ร่วมโมทนาบุญกฐินมาตวยเน่อ ขอขอบคุณอนุโมทนาบุญกับแม่พัด เขตติวรรณ บ้านปะลานดอยสะเก็ด ป่าติ้วดอยสะเก็ด ร่วมทำบุญมา 100 บาท แม่อุ๊ยบุญยวง รันจวน ร่วมบุญกฐินกับตุ๊ลุงมาสองก๋อง แม่อุ๊ยด้วยเมตต๋า ถ้าฟังอยู่ก็โทรศัพท์เข้ามาบอกกำเน่อ บอกบ้านเลขตี้ตี้อยู่กำ แล้วจะได้ส่งวัตถุมงคลครูบาเจ้าบุญจุ่มไปหื้อ แต่คืนบ่ได้เอาติดไปตวย แล้วก็แม่เอ้ย คุยอภัย บ้านป่าติ้ว ร่วมทำบุญมา 120 บาท คุณโยมจำเนียน ชัยประเสริฐ บ้านห้วยงู เมืองป๊าว ร่วมทำบุญมา 100 บาท แล้วก็มีโยมแม่สมจิต กาวี ก็ร่วมโมทนาบุญมา 100 บาท ขออนุโมทนาบุญตวย แล้วขอบคุณกับโยมแม่ศรีพันธ์เน่อ ป่าติ้ว เป๋นสายบุญ เปิ้นนิมนต์ โทรศัพท์นิมนต์ไปเตสน์ แล้วก็ได้เป๋นสายบุญหื้อตวย ขอขอบคุณตวย โทรศัพท์เข้ามาแจ้งกำ ตุ๊ลุงจะได้มอบวัตถุมงคล จะได้ส่งตางไปรษณีย์มาหื้อ เวลาเปิ้นฮ่วมบุญกุศล ถ้าไปเตสน์ต๋ามงานศพ ก็ขอเมตต๋าหื้อทุกท่านได้เขียนบ้านเลขตี้ หมู่ตี้ ต๋ำบล อำเภอ จังหวัดหื้อชัดตวย เปื้อสะดวกตี้ตุ๊ลุงจะได้ส่งไปหื้อ ก็เดี๋ยวจะว่า เออ ตุ๊ลุงขี้จุ บอกว่าฮอมกฐินจะมอบครูบาบ่หันหยังสักอย่าง อี้แหมเมาะ คันจะมอบต่อหน้างานเน่อก็มันหลายเนาะ หื้อ เดี๋ยวเปิ้นจะว่า เออ กูบ่ได้ฮอมโล เปิ้นบ่หื้อ อี้แหมเมาะ หรือบางท่านก็จะขอ ถ้าแจกคนก็ต้องแจกตึงหมู่ ก็ดูกะไรเน่อ ต้องเข้าใจ๋ต๋ามนี้ตวย บางเตื้อตุ๊ลุงก่ำลังจกย่ามมา เอามอบหื้อตี้เปิ้นร่วมบุญ เออ ศรัทธา อี่ป้ออี่แม่ก็ผ่อกะงอกกะแงก อันคันจะแจกหมดเน่อ ก็บ่ปอ ถ้าไปแจกต้องเตรียมไปอย่างน้อยปู้นน่ะ เป๋นปันองค์ปู้นน่ะ แต่ละงานเนี่ย ทุนก็บ่มี ก็ฝากไว้เน่อ กับอี่ป้ออี่แม่ จะหื้อจะฮอมบุญ ถ้าใส่ซองขอเมตต๋า เขียนจื้อ นามสกุล บ้านเลขตี้ หมู่ตี้หื้อตวย เปื้อสะดวกในก๋านส่งวัตถุมงคลตอบแตนบุญคุณเน่อ ส่วนตี้มาวัดนี่บ่มีปัญหา ก็จะได้ฮับ แต่ถ้าบ่ปะตุ๊ลุงก็บอกโยม บอกตุ๊เจ้าตุ๊รองพระเณรว่า เออ อี่แม่ฮอมกฐินเปิ้นก๋อง เปิ้นว่าจะมอบอันนั้นอันนี้หื้อกา บอกได้ เขาก็จะได้จัดหื้อเน่อ ขอแจ้งหื้อกู้ต้านได้ฮับทราบต๋ามนี้ตวย ต๋ามรายก๋านใผจะอู้จะเอ่ยแจ้งผลก๋านฮับฟังยามเจ๊าวันนี้ สภาพอากาศแต่ละตี้เป๋นจาใดพ่อง เข้ามาได้เน่อ เวลาเหลือแถมประมาณ 3 นาที 081-783-6540 081-783-6540 แจ้งกั๋นเข้ามาได้ อู้จ๋ากั๋นเข้ามาได้เน่อ เสียงอาจจะม่วนบ่ม่วนจาใดก็เข้ามาได้ เจริญปอนแม่บุญปั๋น ฮะ อะหยังบ่ได้ยินนะแม่ปั๋นเน่อ เข้ามาใหม่เน่อ สัญญาณบ่ดีเน่อ ฮัลโหล เออ ว่าใดก่อ ว่าจาใด แต่ว่าไฟฟ้าสถานีดับเน่อแม่เน่อ เออ สถานีไฟฟ้าดับ เป๋นฝนเป๋นลม เครื่องส่งก็เลยต้องดับ เออ ฝนก็ตกตวย วันนี้ปกติละเน่อ เออ ขอบคุณนะแม่เน่อ เออ บ่มีแม่ มีก้าเหมยจ๊าง เออ ต๋อนนี้บ้านจุ่มบ้านเย็น อากาศเย็นสบาย บ่ตก ขอบคุณเน่อ แบ่งกั๋นอู้คนน้อยเน่อ เจริญปอน เจริญปอน สายต่อไป ฮัลโหล เออ ว่าใดวันนี้ เออ ขอบคุณนักๆ เน่อ จากแม่ออน สัญญาณชัดเจนดี วันนี้มาละสองสาย มีแม่บุญปั๋น สารภี สารภีฝนตก วังสิงห์คำบ่มีสักเม็ด มีหมอกเหมยจ๊าง อากาศเย็นสบาย เออ ตางอื่นตกนะ วันนั้น ตะวาโยมแม่จันดี หั้น บ่ต๋ายง่ายอะ โทรเข้ามาละหั้น ก่ำลังจะว่าแม่จันดีโทรถามก็โทรเข้ามาละ ฮะ วันนี้บ่ตกแล้วเนาะ อะหยัง เออ หมุนไปเต๊อะ อยู่หั้นได้เปรียบเปิ้นก่ะ หมุนไปเต๊อะ 104 บ่ได้ก็หมุนไปของหนองก๋าย สบาย หั้นได้หลายตี้ ได้เปรียบเปิ้น ก็ของวัดหนองก๋ายนี่มีสามคลื่นก่อน ดูต่าง ถ้าหมุน ถ้า 104 บ่ติด หมุนไป 99.75 99 บ่ติด หมุนไป 89.25 สามคลื่นก่อนของวัดหนองก๋ายเน่อ เออ นั่นน่ะ บุญนัก หลายคลื่นก็ต้องจ่ายก้าตั๋วแปงหน่อย ขอบคุณนะแม่เน่อ สาธุ เจริญปอน อ้าว สายต่อไป เจริญปอน เออ ขอบคุณเน่อ สาธุ สายต่อไป ใผจะอู้ตวยเข้ามา เข้าใจ๋เวลาก็ไปเรื่อยๆ เน่อ วันนี้แม่ๆ ตังหลายมานัก ตังเหนือนี่มีเปรียบ แต่ว่าบ่ใค่โทร ตังเหนือนี่จะตึกเนี่ย ของแม่จันดีเนี่ย ตี้ฟังจากวัดหนองก๋ายสามคลื่น ดักปิ้ง ก็เดี๋ยวจะบอกหื้อต้านพระครู สัญญาณหนองก๋าย ถ้าจะตัดละ มันบ่มีใผฟัง สามคลื่น บอกโทรแจ้งมาผลก๋านฮับฟังเข้ามาพ่อง ก็ดักปิ้ง อันนี้จะบ่ได้ฟังละ เปิ้นจะตัด แสดงว่าบ่มีใผฟัง ถ้าฟังอยู่กดมากำ โซนตังเหนือ ตังเมืองป๊าวก็ดี ตังแม่แตงก็ดีเน่อ เออ ฟังก่ะ อี่แม่ฟังก่ะ ฟังฮู้ ฟังก็บ่ฮู้ ตุ๊เจ้าก็บ่ฮู้ ดักปิ้ง เดี๋ยวจะตัดสัญญาณออกจากปู๊น เจริญปอน เออ ดอยสะเก็ด บ่ตึกบ่เลิก เปิ้นอู้ตังเหนือปู๊นอุ๊ย ดอยสะเก็ดนี่ตัดบ่ได้ ถ้าตัดนี่บ่ได้กิ๋นละ เออ ขอบคุณเน่อ สตางค์ได้ฮับเรียบร้อยแล้วเน่ออุ๊ยเน่อ เออ ปี้หนานเอามาหื้อเรียบร้อยแล้วเน่อ สาธุเน่อ แม่อุ๊ยหม่อน อันกวดโดนตัด อ่ะ แม่จันดีว่าใด เออ ถ้าบ่โทรมาก็จะดับ จะตัดออกสำมะโนครัวแล้วเน่อ เอาว่ามา ว่ามา ได้ยินละ ว่าใด เออ ไปไหน เออ เออ ถ้าแม่จะเข้ามาจะได้ก้อยโทรเน่อ ถ้าจะเข้า 1 2 ไปหาหมอ แล้ววันตี้ 4 จะมาหาตุ๊เจ้ากา หมอนัดเปิ้นวันตี้ 1 ตี้ 2 ถ้าจะไปหาหมอก็ปันหอมปันหายเน่อ ขอบคุณหลายๆ เอาละ เวลาหมด หมดเวลา ขอนำรายการจากไปก่อนเนาะ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ